แตบไต่ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ วิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมืองเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ นอกจากนั้นก็ยังมีสถานีวิทยุชุมชนแถมหลายตี้หลายแห่ง ตี้ตางท่านผู้อำนวยการสถานีได้หันประโยชน์ในการเผยแผ่น้ำธรรมกำสอน ได้เกาะได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมสาธุชนตังหลายได้สดับรับฟังกั๋น บ่เต้าแต่นั้น เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี้ได้ติดต๋ามสดับรับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียดของวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว หรือตุ๊เจ้าบ้านนอกทิตะสิโป เป๋นต้น ตลอดจ๋นญาติธรรมตี้ได้ติดต๋ามฮับฟัง ก็ปากั๋นกดแชร์ กดไลก์ ส่งเสียงธรรมสู่ญาติธรรม เพื่อจะได้น้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน รายการนี้ดำเนินโดยอาตมภาพตุ๊ลุงในวัง หรือพระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ หื้อญาติโยมศรัทธาได้รับฟังกั๋น ต้องขอกราบขอบพระคุณ ในเมตต๋าบารมีของต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานีทุกๆ คลื่น ตี้ได้กล่าวนามก็ดี บ่ได้กล่าวก็ดี ตลอดจ๋นขอขอบคุณเจ้าของเฟซบุ๊กเฟซไลฟ์ ทุกๆ ช่องทางตี้ได้ร่วมกั๋นลิงก์สัญญาณ แชร์สัญญาณในขณะนี้ อนุโมทนาขอบคุณญาติธรรม ป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ได้หื้อก๋ำลังใจ๋ ติดต๋ามฮับฟังรายก๋านโดยดีเสมอมา บ่เต้าแต่นั้นก็ได้โทรศัพท์เข้ามาร่วมในรายก๋าน ต๊ายรายก๋านก็ดี อันตี้สำคัญก็คือสละเวลาอันมีก้า เดินต้าเดินตางมาสู่ร่มอารามวัดวังสิงห์คำ มาเยี่ยมมาเยือนมาสนทนาธรรมมาทำบุญกั๋น ต้องขออนุโมทนาขอบคุณกับทุกท่านมา ณ โอกาสนี้ตวย วันนี้เป๋นวันหยุด ทุกวันปุ๊ดและวันเสาร์ ก็ได้รับเมตต๋าจากตางผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เมตต๋าร่วมกั๋นกับต้านผู้อำนวยก๋านสถานีดังตี้ได้กล่าวมาประมาณ 10 กว่าช่อง 10 กว่าคลื่นสถานี ได้มอบถวายเวลาหื้อกับเกล้ากระผมอาตมาภาพ ได้มาปบมาปะกับปี้น้องศรัทธา ก็ต้องขอกราบขอบพระคุณในเมตต๋ามา ณ โอกาสนี้ตวยแถมครั้งนึ่ง วันนี้เป๋นวันหยุดเน่อ เวลาขณะนี้ก็ 6 โมงป๋ายแล้ว ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ 6 โมงป๋ายแล้ว แสงเงิน แสงทอง จับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่มาเถิงแล้ว วันนี้เป๋นปัจจุบัน แต่ว่าก็เป๋นอดีตไป ตื่นเจ๊า ทำกิจวัตรส่วนตั๋ว แล้วก็ไหว้พระสวดมนต์ สักเล็กน้อย 4-5 นาที ถ้าบ่มีเวลาก็เอาหม้ออั้น ถ้ามีเวลาก็อาจจะเมินหน้อย จากนั้นก็มาตรวจสอบตรวจตรา นั่งจิบกาแฟไปตวย กึ๊ดพิจารณาไปตวย แต่ว่าระยะก๋านอะหยังตี้มันคั่งค้างพ่อง อันใดตี้มันบกพร่องพ่อง ก็ตรวจตราซ่อมแซมได้ในวันนี้ แก้ไขได้ในวันนี้ ส่วนตะวาเฮาจะไปแก้ไขบ่ได้ นอกจากจะปรับปรุงวันนี้ วันพูกยังมาบ่เถิงเตื้อ แล้วจะอยู่เถิงบ่เถิง เฮาก็ยังบ่ฮู้ ต๋ามีหน้าผ่อหน้าบ่หัน กำโบราณว่าไว้สอนไว้ ทำปัจจุบันวันนี้ เวลานี้หื้อดีตี้สุด เฮามีหน้าตี้อันใด มีกิจก๋านภาระอันใด ก็ทำของเฮาไปหื้อดีตี้สุด เปื้อตี้จะนำมาซึ่งจื้อเสียงเกียรติยศมาสู่ตั๋วเก่าวงศ์ตระกูล ตลอดจ๋นประเทศชาติบ้านเมือง วันนี้ตุ๊ลุงก็จะได้เตสน์เตสนาธรรมต่อจากวันเสาร์ตี้แล้ว ตี้ได้นำเอาธรรมเตสนาเรื่องโลกกับธรรม มาเตสน์ต่อ ญาติโยมตังหลายได้สดับฮับฟังแล้ว ก็กึ๊ดพิจารณา แล้วก็เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็เดี๋ยวต๊ายรายก๋านก็จะได้สรุปอู้จ๋า และเปิดหน้าไมค์เป๋นลำดับไป ต่อนี้ไปเจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องโลกกับธรรม ในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ต ตังญิงและจายมวลหมู่ อันตี้ถ้าอยู่ดาฟังยังรัสธรรมเตสนา เรื่องโลกกับธรรมตี้ได้น้อมนำมาเตสนา หื้อป้อออกแม่ออกศรัทธามาเถิงต๋อนสองเนิ่นนา เจิญศรัทธาตังหลายจุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ในกาละนั้นนา อันว่าพระอุเทนเต๊าราชยังมีนางนาฏสนมอยู่ผารมจื้นจอยสามคนซอยสายสะลี มีนางสามาวดีเป๋นเก๊า และหน่อเนาว่าสุรทัตตา นางมาคันธิยาติดต่อฮ่วมสร้างก่อสามิกาเดียวกั๋น ยังมีในวันนึ่งใส่พระตี้ไว้ทรงญาณบาปาเอาปริวารมวลหมู่เสด็จไปสู่เมืองโกสัมพี ย้อนใจ๋ผานี บ่ขาดบิณฑบาตต๋ามกอง มีใจ๋ปองใฝ่ฮอยโผดสัตว์ใหญ่น้อย สงสารอันนางบัวบานยอดซอยงามจื้นจ้อยสามาวดี ศรัทธามีบ่เศร้าหันพระพุทธเจ้าเสด็จมาตังสาวกามวลหมู่ บิณฑบาตอยู่ต๋ามราย ก็มีใจ๋พ่ายแผ่กว้าง จึงได้ก่อสร้างตางบุญใส่อาหารหนุนพระพุทธเจ้า สาวกหนุ่มเฒ่าจุต๋น นางสร้างกุศลบ่ขาดบ่ประมาทสักวันก็มีหั้นแลนา ส่วนอันว่านางมาคันธิยานั้น โสดยังคิ้วโขดบ่หาย จ้องเวรร้ายบอดแล้ว กันพระต๋นแก้วหน่อศรัทธา เสด็จมาบิณฑบาตก็หาโอกาสไขกำ ด่ายังพระองค์คำหลาย แลเป๋นกำแผ่กระหยาบบ่สุภาพหมู่มา ด่าเป๋นนกเป๋นก๋างัวควาย เป๋นสัตว์อบายผีเปรต สัตว์หล่อเศษอเวจี ด่าพระมุนีเป๋นเจ้ากู้ยามเจ๊าบ่ขาด กันพระมาบิณฑบาตยามใด นางก็ไปด่าย่อเป๋นกำป้อเต่งตัน ส่วนพระจอมทันพุทธเจ้าถูกนางหนอดเนาแจ้งด่า พระก็บ่ว่าสันใด บ่จาไขด่าสาย บ่ตอบฮ้ายแตนกำ ใจ๋อยู่นำมันเตี้ยง บ่บิดเบี่ยงเฟือนไหว หน้าต๋าใสแย้มย้อย อยู่จะไขว้สันดีก็มีแลนา อันว่านางมาคันธิยานั้นโสดแม่นจะโขดโกธา ต่อพระสัตถาตี้ไว นางยังโขดไหม้มัวดำ ไขจากกำสนส่อ เป๋นกำต่อหานีกำบ่มี แป๋งใส่กำบ่ใหญ่แป๋งหา บอกสามีกาผัวเจ้าหา ว่านางหนอเนาสามาวดี มีไมตรีฮักขอดกับต๋นเจ้ายอดพุทธา หาว่านางอชตราสาวใจ๊ ปิญาใฝ่เววน ต่อพระอานนท์นั้นเล่า กันตื่นเจ๊าไหว้วาด ก็ใส่เข้าบิณฑบาตตังวัน เขาปากั๋นตังกู้ ใจ๋จอบสู้เจยจม กึ๊ดผารมบ่ขาด ขอเต้าราชสามิกา ปิจารณาฮู้ล้น อย่าหื้อเขาขี่ใส่ก้นยาวไปจะแลนา แม้นว่านางหน่อเนาจักด่า พระพุทธเจ้าตึงวัน พระจอมธรรมตี้ไหว้ บ่โขดไหม้เคืองขี ส่วนนางสามาวดีหน่อเนา พญาอุเทนเจ้าสามิกา ก็บ่โกธาคิวโขด บ่ใส่โต้ษอันใด นางก็มี ซ้ำมีใจ๋โขดกล้า จองเว้นกว่าหนานนำ ใจ๋มัวดำไหม้หมาด จิ่งเผาผาสาทใส่สี แห่งนางสามาวดี ยอดซอยคนอันร้อยวำวาย ย้อนไฟหลายเอาไหม้ เดือดฮ้อนไขว้ก็มีแลนา ตี้นั้น ต้าวอุเทนต๋นองอาจ บ่ฮู้ว่านางนาฏบาปหนา กระตำก๋านนานานั้นไส้ บ่ฮู้ได้เป๋นใผอันมีใจ๋ อันมีใจ๋ไหม้หมาด เผาผาสาทวำวาย มีคนต๋ายหลายแล กั๋นฮู้แน่นักโสด จักใส่โต้ษแนะนำ ต้าวหอกคำยศอาจ จิ่งโอกาสกำดี เป๋นว่าตี้ลวงล่อ ว่าดูรานางน้อยหน่อเหย มาคันธิยา เป๋นใผจาหนุ่มเฒ่าใจ๋บ่เศร้า มาเผาผาสาทเฮาวายวอด หมายหื้อนางน้อยยอดสามาวดี และนางบาปมีอุจุตรา ผู้มีตัณหาบ่หน่าย บ่ฮู้ก้ายอิ่มปอ มีจิตต่อต่อพระพุทธเจ้า เฮานี้เล่ายินดี เข้าของมีหลายแหล่ จักยื่นแผ่ตกปัน เป๋นรางวัลบ่จา แก่ผู้ใจ๋กล้าอุกอาจ เผาผาสาทเล่าราแลนา ตี้นั้น นางมาคันธิยาบาปใบ้ ไปฮู้ได้กำหมาย ก็สาธยายกล่าวจี๊ ว่าตั๋วนางนี้คิงเล่า เป๋นผู้เผาผาสาท หมายหื้อนางนาฏสามาวดี ต๋ายเป๋นผีคว่ำหน้า ตั๋วแห่งข้าจิ่งกระตำแลนา ว่าอั้น ตี้นั้น ต้าวอุเทนต๋นอาจ ฮู้ว่านางนาฏมาคันธิยา ใจ๋ปะลาใบ้บอด บ่กึ๊ดรอดเวรกรรม กำตั๋วดำตอบสาย ได้ตกฮ้ายเคืองขี ต้าวปุรีธิราช ก็เรียกอำมาตย์คนหาญ กระตำก๋านบ่จ๊า นำนางไปฆ่าบัดเดี่ยว ก็มีหั้นแลนา ศรัทธาตังหลายเหย หนุ่มเฒ่า อย่าได้บาปเศร้าหน่อมัวดำ กระตำกรรมหยาบจ๊า เป๋นดั่งนางบาปกล้ามาคันธิยา ได้ปาลาไม้หมาดเผาผาสาทวำไว้ บาปกรรมหลายคลื่นครอบ สยองตอบโต้ยตาน หื้อได้หันจาตินี้ กั๋นต๋ายจากนี้เมืองคน เตี้ยงเอาต๋นไปสู่ยังตี้อยู่อบาย เป๋นตุ๊กข์หลายเอาไม้ปาหื้อได้เครื่องขี่ ย้อนบ่ฮู้หนีออกจากตางตุ๊กข์ยากมัวดำ หื้อโลภะธรรมตังแปดมากดแขวดใจ๋ต๋น ได้เร่ร่นต่ำก้อยดูตางหอยไป ตุ๊กข์จ่องหอยไปลูนนั้นแลนา อันว่าโลกธรรมนั้นไส้จัดแบ่งไว้เป๋นสอง คืออิทธารมณ์ปองโจมจื้น ปีติตื่นเจยบาน แถมประก๋านนึ่งไส้มีจื้อไว้ว่าอนิทธารมณ์ ใจ๋บ่สมจื้นสู้ใคร่ส่งยู้หนีไกล ดังจักไขกล่าวจี๊หื้อแจ้งถี่แนะนำ อันว่าโลกธรรมกดแขวดยังได้สั่งวิพากษ์ไว้แถมแปดประก๋าน อันอุลานบ่เศร้าคือลาภมากเต้าถมนา ลาภไกลกลาหนีจากยศมีมากบ่น้อย ยศกล้าอาจกล้อยไกลกลา กำนินตากล่าวอู้ คนจื้นสู่สรรเสริญ สุขจ๋ำเริญค่ำเจ้า ตุ๊กข์โศกเศร้ามาปาน ธรรมะแปดประก๋านนี้ไส้ นักปราชญ์เจ้ากล่าวไว้ว่าเป๋นโลกธรรม คือเป๋นธรรมตั้งอยู่ มีเป๋นกู้โลกา โลกนี้นาบ่มั่ง คนอยู่สร้างเปียงใด ธรรมตวยไปเปียงอันบ่ด่วนสั้นหนีหาย ธรรมตังหลายฝูงนี้ ปราชญ์กล่าวจริงกล่าวจี๊ไขกำ ว่าเป๋นโลกธรรมเปื้ออันแลนา คือว่าเป๋นธรรมกู้กับโลกา คนใดนาหนุ่มเฒ่า มีลาภมากเต้าหลายลาม ใจ๋บ่ต๋ามจื้นสู่ บ่หลิ่งลู่ยินดี ยามลาภหนีหาบ่ได้ บ่ฮ้อนไหม้สันใด เต้ามีใจ๋ตั้งมั่น บ่ไหวหวั่นเววา มียศมาศักดิ์ใหญ่ บ่ใจ๋ใฝ่เจยบาน ยามยศผ่านกลอยกลาด บ่ไหม้หมาดหมองใจ๋ มีคนใค่ว่าฮ้าย อยู่จะกว้ายสันดี มีคนมาใค่ว่าตี๋ กล่าวอู้เป๋นกำจื้นสู่สรรเสริญ ใจ๋บ่เจิญจมจื้น ปีติบ่ปีติตื่นตวยไป ยามตกไหลหลังคอน ได้ลุ่มร้อนเคืองขี บ่ใค่ว่าตี๋ร่ำถอย บ่ต่ำก้อยหมองผาน ยามสุขบานหลายแหล่ สัมปติแผ่ถมทอง บ่เยียะตั๋วปองหน้าใก้ บ่มักใฝ่ตั๋วสูง มีใจ๋กุงตั้งมั่น บ่ไหวหวั่นไปมา ใจ๋ผู้นั้นนาผ่องแผ้ว เป๋นดั่งแก้วดวงใส กิเลสไกลกล้อยกลาด ตัณหาขาดหายหน เป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี กั๋นลานี้พรากนาต๋าย จากลุ่มฟ้าหน่อเมืองคน ย่อมเอาต๋นไปเกิด ในตี้ผาเสริฐเนรปานก็มีโดย ประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องโลกธรรมกถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ เจ๊าวันนี้ได้ฮับฟังธรรมเตสนาต่อจากเมื่อวันเสาร์ตี้แล้ว เรื่องโลกกับธรรม จบปริปุณณังไป หวังว่าคงจะเป๋นประโยชนะกับป้อออกแม่ออกศรัทธาเฮาเจ้าข้าบ่นักก็น้อย โลกธรรมหรือโลกธรรมหรือโลกกับธรรม ก็คือสิ่งตี้อยู่กับโลกเป๋นประจ๋ำมา ใผเกิดมาก็ต้องมาปบมาปะเช่นนี้ โลกธรรมแปด มีลาภ เสื่อมลาภ มียศ เสื่อมยศ ได้ฮับก๋านสรรเสริญ แล้วก็จะมีก๋านนินทา แล้วก็มีสุข มีตุ๊กข์ เป๋นของกู้กั๋น ซึ่งเฮาเจ้าข้าบ่ว่าอยู่ฐานะใด เพศใด วัยใด ทุกคนต้องเจอ นั่นก็คือ อย่างเปิ้นว่ามียศ บางคนเป๋นข้าราชก๋าน เป๋นนั่นเป๋นนี่ แม้กระทั่งเป๋นพระเจ้าพระสงฆ์องค์เณร ก็จะมียศ มีสมณศักดิ์ ยามเมื่อใดเปิ้นก็บอกว่าอย่าไปฮึกเหิม อย่างได้เนี่ย ได้เลื่อนยศเลื่อนจั๊น จากร้อยเอกเป๋นพันตรี พันโทกา เป๋นนายพลนายหยังกา หรือเลื่อนเป๋นจั๊นเป๋นหยังเป๋นขั้นหมู่นี้ ก็บ่ควรตี้จะไปหลงระเริงในสิ่งเหล่านั้น เมื่อมันเสื่อมหายไป ก็จะไปอารมณ์เศร้าหมอง เพราะมันตึงกู้กั๋นมาจะเยียะ เมื่อใดก็ได้ เมื่อลดมันก็ลงไป กำสรรเสริญเยินยอก็เหมือนกั๋น ใผเปิ้นอู้เปิ้นจ๋าปันสรรเสริญเยินยอเฮา ก็จะไปฮึกไปเหิม จะหื้อทำใจ๋เย็นๆ สบายไป ใผเปิ้นมาดุมาด่า นินตาเฮา ก็บ่ต้องไปใส่ใจ๋ บ่มีใผตี้จะฮู้ได้เต้าตั๋วเก่า บ่มีใผตี้จะฮู้ได้เต้าจิตใจ๋เฮา ทำอันใดลงไป อย่างตี้เปิ้นว่าเนี่ยดี เนี่ยบ่ดี คนบ่หัน ผีหัน ผีบ่หัน คนบ่หัน ตั๋วเก่าเนี่ยหัน มันจะตุ๊กใจ๋บ่ตุ๊กใจ๋ สุขสบายใจ๋อยู่ตี้เฮา มีสุขมีตุ๊ก สรรเสริญนินตา มันเป๋นของกู้กั๋นมาตลอด ฉะนั้นป้อออกแม่ออกศรัทธานาบุญตังหลาย เลือกเอาในกู้ตี้ดีๆ ไป เปิ้นสรรเสริญเยินยอเฮาในสิ่งตี้ดี เฮาก็พยายามเสริมเติมสิ่งเหล่านั้นหื้อมันดียิ่งๆ ขึ้นไป เมื่อเฮาได้ยศถาบรรดาศักดิ์โดยความตี้เฮาทำคุณูปการคุณงามความดีมา ก็พยายามฮักษานั้นไว้หื้อดี หื้อเมินนานตี้สุด เมื่อมีกำเปิ้นสรรเสริญเยินยอ ก็หื้อเปิ้นได้อู้ได้อวดได้จ๋าไปเมินๆ เฮาก็จะมีความสุขกั๋น ถ้าเฮาใจ๊อย่างสิ่งเหล่านี้ได้มา กึ๊ดพิจารณาต๋ามสัจธรรมความเป๋นอยู่ของโลก เฮาก็จะมีความสุขก๋ายสุขใจ๋ได้ เนี่ย อย่างธรรมเตสนาในเรื่องโลกกับธรรม ตี้ได้น้อมนำมาเป๋นธรรมะ ฝากฝังข้อกึ๊ด เตื๋อนจิตเตื๋อนใจ๋กับสาธุชนญาติโยมตังหลาย นำไปกึ๊ดพิจารณา พระพุทธเจ้าของเฮาโดนนางมาคันธยาด่า ไปกุมเข้าก็ด่า ยุแยงตะแคงลั่ว หาว่ามีอันชู้สาวกับคนนั้นคนนี้ หาว่าคนนั้นไปเมาพระอานนท์เนี่ย เหมือนอย่างปัจจุบันเนี่ย ตุ๊เจ้าพระเณรเฮาก็โดน มีสะปะสะปัน แต่ถ้าใจ๋บ่เข้มแข็ง ใจ๋โอนอ่อน ไขว้เขวไป ก็จะโดน เปิ้นฮ้องว่าหยัง ผลสุดท้ายก็จะพ่ายแพ้ อยู่หั้นก็โดน อยู่นี่ก็โดน อาจจะไป แต่พุทธเจ้าไม่สนใจ๋ เปิ้นจะสรรเสริญก็บ่ยินดี เปิ้นจะด่าก็บ่ว่าหยัง ก็อย่างตี้ได้บอกเนี่ย เปิ้นฮู้แก่ใจ๋ของเปิ้นเอง พุทธเจ้ามีจู๊กับนางนั้นเน่อ มีบ่มีเปิ้นก็ฮู้คนเดียวเปิ้น เฮาต้านตังหลายก็เหมือนกั๋น ใผจะดุ ใผจะด่า ใผจะว่าจะใดเฮา เฮาฮู้แก่ใจ๋ของเฮาเอง แต่ตี้สำคัญก็คือควบคุมจิตใจ๋ของเฮาหื้อดี มีธรรมประจ๋ำจิต มีศีลมีธรรมข่มจิตข่มใจ๋เฮาตลอด นั่นแหละ เฮาจะปบปะกับความสุขตี้แท้จริง ดังนั้นจึงฝากฝังไว้เน่อ ระหว่างโลกกับธรรม ก็ต้องกู้กั๋น โลกจะอยู่ได้สุขสำราญบรรจัยใจ๋ ก็ต้องมีธรรมะควบคู่ไป ถ้ามีก้าโลกบ่ดาย บ่มีธรรมะ บ้านเมืองเดือดร้อน วุ่นวะวุ่นวาย บ่มีศีล บ่มีธรรม เกิดกาลียุคเกิดขึ้น ตี้เฮาอยู่ร่มเย็นเป๋นสุข ก็เพราะเฮามีโลกกับธรรมเป๋นของกู้กั๋นมาเน่อ ขอฝากเป๋นข้อคิดเตือนจิตเตือนใจ๋ กับสาธุชนญาติโยมผู้ฟังทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายก๋านมรดกธรรมกำเมืองในเจ๊าวันนี้ตวย เวลาก็เวย เผลอแป๊บเดียว เหลือเวลาแถมน้อยก็จะหมดแถมแล้ว ก็เข้าสู่โหมดตังต๊ายรายก๋านเนาะ ตี้จะได้ตักตายปราศรัยอู้จ๋ากับป้อออกแม่ออกศรัทธาในยามเจ๊า ก่อนตี้จักได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋น ตุ๊ลุงก็ขออนุญาต ขอเมตต๋าเวลาได้ประกาศประชาสัมพันธ์ข่าวสารของตางวัด หื้อกับญาติโยมเน่อ เหลือเวลาแถมบ่กี่วันแล้ว ประมาณ 4-5 วัน เฮาต้านตังหลายก็จะได้มาปบปะกั๋น วันรวมญาติ ในงานทำบุญหล่อพระพุทธรูปทองคำ หลวงป้อพระสิงห์คำ ตี้เฮาได้ร่วมกั๋น ฮ่ายกั๋นฮอมบริจาคเป๋นเงินเป๋นปัจจัยตลอดเป๋นทอง บัดนี้จะได้ร่วมกั๋นหล่อ และร่วมงานทำบุญครบรอบอายุวัฒนมงคลครบ 57 ปี๋ของตุ๊ลุง ในวันศุกร์และวันเสาร์ งานหลักๆ ใหญ่ๆ จะไปอยู่ตี้วันเสาร์ วันศุกร์ตี้ 21 นั้น กิ๋นข้าวน้ำจ้ำข้าวงาย ศรัทธาญาติโยมก็จะมาจ้วยกั๋น ตกแต่งดา ดาสะตวง สะเดาะ ตกแต่งดาจัดสถานตี้ อันไหนตี้มันบ่พร้อม บัดนี้ก็หื้อมันเรียบร้อย ส่วนภาคต๋อนบ่าย เวลาบ่าย 3 ก็จะได้สะเดาะเคราะห์ จะได้ทักษิณา วันตี้ 22 กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว เวลาประมาณ 8 โมง ก็จะได้ประกอบพิธีบวงสรวงเตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย บูรพกษัตริยาธิราชเจ้า บอกกล่าวข่าวสารหื้อเปิ้น จากนั้นญาติโยมศรัทธาก็ไหลหลั่งเข้าสู่ร่มอาราม มุทิตาก๋านไปก่อนก็มี ฮับปอนกั๋นก่อนก็มีเนาะ ต๋ามอย่างตี้เฮาปฏิบัติกั๋นมา เวลาประมาณ 9 โมงเกิ่งเถิง 10 โมง ก็เริ่มพิธีตางพระพุทธศาสนา สืบจะต๋าหลวง หื้อกับญาติธรรมทุกท่าน จากนั้นก็จะได้ถวายภัตตาหารเพล เลี้ยงข้าวป๋าอาหารญาติโยมศรัทธา อิ่มหนำสำราญดีแล้ว เวลาบ่ายโมง 9 นาที หรือ 13 นาฬิกา 9 นาที จะได้ประกอบพิธีหล่อสารูปพระพุทธเจ้าหลวงป้อพระสิงห์คำ โดยทองคำบริสุทธิ์ ดังนั้นก็ขอเอิ้นเจิญจวนเน่อ ป้อออกแม่ออกศรัทธานาบุญต้านตังหลาย ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพก็ดี บ่ได้เป๋นก็ดีเน่อ เอา มาก่อนแล้วก็ฮับเถอะเนาะ เจริญปอน ค่ะ ไหว้สาเจ้าลุง ว่า นี่แม่ตุ๊บ้านนอกเน่อ ฟังอยู่นะ ฟังเป๋นประจ๋ำ ธรรมนี่ก็ม่วนดี มีเขาเป๋นประจ๋ำฟัง ก็มีหยังโทรมาหื้อเป๋นก๋ำลังใจ๋บ่ได้เน่อ หรือว่าจะฮับสังฆทานสักชุด อี้โทรมาก่อนเปิ้น เจริญปอนเน่อ สาธุ อ้าว สายต่อไป เจริญปอน เจ้า อ้าว ว่าใด เจ้า ว่าแล้ว ว่าใด เจ้า อันฟังอยู่เน่อเจ้า เจ้า เจ้า แล้ววันตี้ 22 ก็ต๋ายกั๋นเจ้า เจ้า ขอบคุณนักๆ เน่อ จะปาเจ้าหมู่ไปเจ้า เออ อี้ก่ะ จื้นใจ๋มาจะนัก ฟังอยู่เจ้า ได้มาก่อ อันบ่ได้ไปเจ้าเนี่ย เออ ใค่ตัดออกสมโนละ ไปเจ้า ใจ๋ไปตั้งนานละ เออ สาธุ อนุโมทนาเน่อ เจริญปอน เจ้า อนุโมทนาสาธุ ขอบคุณ อ้าว เจริญปอน โยมป้อบุญธรรม ครับ กราบไหว้สาครับ ท่านพระครู เออ ว่าจาใด ว่าจาใด วันตี้ 22 มาปะกั๋นปู้นเนาะ เออ จะมากั๋นหลายก่อน่ะ ก็น่าจะสักสามรถตู้เนี่ยครับ อ๋อ โมทนาสาธุเน่อ ออกปู้นมา จะออกปู้นมากี่โมง เขาว่าจะออกไป 7 โมงเนี่ย อ๋อ 7 โมงแผ่พริกก็กิ๋นข้าวงายเนาะ กิ๋นข้าวตอนพอดีก่ะ ครับ กิ๋นข้าวตอน ถ้ามาเจ๊าก็มีก๋วยเตี๋ยวเลี้ยง มาเต๊อะ กี่โมงก็ได้เน่อ เออ เดี๋ยวประสานงานก็เขาหันกำนึ่ง เออ เดี๋ยวไปเจ๊าหรือนั่นฮู้จะได้ฮู้เต๊อะเน่อ เออ เป๋นหยังมาเต๊อะ มาเจ๊าก็มีก๋วยเตี๋ยวหื้อเตรียมสำรอง มาตอนก็มีโฮงตานปะเลอะเน่อ ครับ สาธุ ผม อนุโมทนาขอบคุณเน่อ ครับ เจริญปอน ไหว้สาครับ โยมป้อบุญธรรม เวียงป่าเป้า จะนำปาญาติธรรมมากั๋นหลวงหลาย ขออนุโมทนาขอบคุณ เออ โห ได้ยินก็จื้นใจ๋เนาะ คนใดก็จะมา ขอบคุณญาติโยมเน่อ อ่ะ ใผจะอู้จะเอ่ยเข้ามาได้เน่อ ต๋อนนี้เปิดละ อ๋อ เปิดหน้าไมค์ละ ตะกี้อู้เถิงไหนฮู้ บ่ตันจบสักกำ โยมโทรเข้ามาฮับโทรศัพท์ก็เลยลวดลืม อ่ะ ลวดเปิดหน้าไมค์เลยเน่อ ใผจะอู้จะเอ่ยจะจาก็เข้ามา เออ วันนี้บ่ลืมแล้วเนาะ ครับ ไหว้สาครับ เออ ตุ๊ลุงครับ เออ ว่าจาใด ว่ามาแล เออ สัญญาณบ่ดี ฝนตก อ้าว ป้อหนานประเสริฐโทรเข้ามา อ่ะ ฮับทราบ ฟังอยู่จากน่านเนาะ ฝนตกน่านตก สัญญาณดิ่ง แต่มันโทร เปิ้นถ้าจะอู้ บ่ฮู้ บ่ได้ยิน มันโซ่โซ่ซ่าซ่า ปี้น้องตางน่านก็ฟังอยู่เน่อ ก็อนุโมทนาบุญขอบคุณตวย ก็ขอบคุณอนุโมทนาบุญเน่อกับญาติธรรม ลูกหลานบ้านโฮจิน ฟ้ามุ่ย ตะวานี้นำข้าวสารมาถวาย 10 กระสอบ แล้วก็จะนำปาเอาโฮงตานโรตี โฮงตานผัดไทยมาร่วมตวยแหม ก็ขออนุโมทนาเน่อ กับคณะลูกหลาน จื้อเปิ้นหยังพ่องฮู้นะ ลืมไปละ ถามตะวาเปิ้นก็บ่บอก เปิ้นใส่จื้อเรื่องคณะลูกหลานบ้านโฮจิน ฟ้ามุ่ย วันก่อนเปิ้นก็เอา ต๋อนแจกทานเปิ้นก็เอาหยังก็ ไข่พ่อง ผักพ่อง โอ้ คณะนี้ก็ทำบุญสุนตานดี ก็อนุโมทนาขอบคุณ เออ ป้อหนานประเสริฐว่าจาใด ได้ยินละ ชัดเจนละ ฮู้ละ รายงานเข้ามา อ้าว ว่าจาใด เออ เออ ว่าใด อ้าว ว่าแล ว่าใด นี่ป้อหนานประเสริฐ เออ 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 ว่าใด โอ้ คันโทรจะได้กับใผติ๊กครับ เออ เออ อ้าว มีอะไรจะพูดว่ามาเลย เออ โอ้ ได้ฟังนำ ฟังธรรม ฟังตี้อันตุ๊ลุงเทศน์ โอ้ เข้าใจ๋ม่วนดีละ เออ ครับ เออ ขอบคุณนักๆ เน่อ เออ เออ สาธุ สาธุ อนุโมทนาบุญเน่อ วันนั้นเมื่อคืนไถ่หลงข่าว เฮาบ่หลับอะ โทรเข้ามา เออ สุมาเต๊อะ โทรผิดตุ๊ลุงว่ะ นั่น ใค่มาแซ่หวายหวดสักกำ ขอบคุณป้อหนานประเสริฐจากนาน้อย น่าน ฟังอยู่กู้ต๋นกู้องค์ ขอบคุณหลายๆ เน่อ ถ้าจะหื้อดีมาปบมาปะกั๋นวันตี้ 22 ก็อนุโมทนาเน่อกับโยมจรูญ เทพเสน เปิ้นได้ส่งปัจจัยมาตางไปรษณีย์ ได้ฮับเรียบร้อยแล้วเน่อ ขอบคุณอนุโมทนาบุญกับป้ออุ๊ยหนานปั๋น สุมามานเน่อ เชิงดอยดอยสะเก็ด ส่งมาตางไปรษณีย์ก็ได้ฮับเรียบร้อยละ แล้วก็โยมสมบูรณ์แถวสุวรรณโชติ อันนี้ในเมืองเจียงใหม่ ก็ได้ฮับไว้เรียบร้อย ขออนุโมทนาบุญขอบคุณตวย อ้าว ใผจะอู้จะจาตวยเข้ามา ต๋อนนี้ฮับสายหน้าไมค์ได้แล้ว เข้ามาได้เน่อ ขอบคุณกับปี้อ้ายบุญทรงเน่อ บุญทรงสง่ารูป บ้านบวกหัวจ๊าง บ้านบวกหัวจ๊าง บวกโคกเหนือ ได้ร่วมโมทนาบุญ อ่ะ เด็กหญิงจันทร์คำ มีหยังตวยเปิ้นว่ามา แม่บ่ได้ไป แต่แม่จะเอาฮอมซองไปเลยท่าน เออ ได้ สองท่านนะ เอามาละ เออ เออ ได้เลย เท่าไหร่ก็ได้ ต๋ามเจตนานาบุญเน่อ เจ้า เออ วันนี้โทรศัพท์เสียงใสแจ๋ว อี้หยังแควนกะ อันนี้ก็ก้องติดฮับ อะหยังกะบ่ วันนี้เสียงชัดเจนเน่อ นางสาวหม่อน นางสาวจันทร์คำ เสียงชัดเจน จ้ะ จ้ะ เออ สาธุ อนุโมทนาอวยหม่อนเน่อ เจ้า เออ เจริญปอน เออ อี้กะเสียงชัดเจนเจ้า อี้กะม่วนเดีย อันนี้บ่โต้โลโลแล้ว ถ้าเดี๋ยวเปลี่ยน ถ้าเปลี่ยนโทรศัพท์ละ เสียงชัดเจนดี ขอบคุณอนุโมทนากับแม่อำภา เสวยราชตวย ร่วมโมทนาต้นเงินมานึ่งต้น แม่ตาคำสงวน ร่วมโมทนาบุญมาเน่อ ขอบคุณกับโยมแม่คำ มณีรัตน์ ร้อยตรีสีมา เออ มณีจันทร์ ก็อำเภอ อันนี้อยู่ตางใต้นี่ ขอบคุณอนุโมทนาบุญตวย โยมปี้อ้ายบุญทรง สง่ารูป อันนี้ก็เป๋นญาติปี้น้อง แต่ว่าได้มาปะกั๋น เมินบ่ได้ปะกั๋น เออ มาร่วมโมทนาบุญเป๋นเจ้าภาพต้นเงินนึ่งต้น ก็ขอขอบคุณเน่อ กับปี้อ้ายบุญทรง สง่ารูป พร้อมลูกหลานตวย มีอยู่ก่อ ใครจะอู้จะเอ่ยตวยตุ๊ลุงเข้ามา แต่ต๋อนนี้ก็มีสายทานธรรมจากญาติธรรมเน่อ บางตี้บ่ได้มาก็ส่งมาตางไปรษณีย์ ก็ขอบคุณอนุโมทนาบุญตวย มีหลายท่านหลายคน บางท่านบ่ได้ยินจื้อก็บ่เป๋นหยังเน่อ ตุ๊ลุงได้ฮับไว้เรียบร้อย ขอบคุณกับโยมวิโรจน์ แสงมีอานุภาพ คุณโยมแม่แสงล่า จอมมาวัน โยมสมบูรณ์ แถวสุวรรณโชติ นางสาวสุพรรณ คุณโยมสมคิด อินทรส โยมสว่างจิต แล้วก็มีโยมจำรัด โยมวิรัณา โยม บางเตี้ยก็เขียนบ่ชัดเนาะ อ่านไปอ่านไปต๋าลาย เขียนหนังสือก็จะไปกั๋วเปิ้นฮู้ เขียนหื้อมันชัดๆ เนาะ เจริญปอน เจ้า นมัสการเจ้า ตางปะติ้วดอยสะเก็ดก็ฟังอยู่เน่อ เออ สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า เจริญปอน ขอบคุณ บุญฮักษาเน่อ เจ้า สาธุ สาธุ เวลาเขียนจื้อ เขียนหยัง เขียนจื้อ เขียนนาม เขียนหื้อมันงามๆ ถ้าบ่งามก็ขอหื้อมันเขียนหื้อมันอ่านได้ โอ้ จักหยังงูหวันกั๋นนี่ เขียนหนังสือหยังกั๋วเปิ้นอ่านได้ กั๋วเปิ้นฮู้จักจื้อก็มี อันตุ๊ลุงคนซื่อนะ ว่าซื่อๆ นะ เขียนหนังสือ เขียนหื้อมันดีๆ อ่านจะได้ฮู้เรื่อง อันนี้แล้วเฮาอ่านบ่ฮู้เรื่องก็ อุ้ย หอม ยังบ่ได้ยินประกาศอีก หันบ่ มันอ่านบ่ฮู้เรื่อง อ่านบ่ชัด ใผเป๋นใผก็บ่ฮู้ เขียนดีๆ งามๆ เตวบุตรเตวดา เปิ้นจะได้จดเอาลายหมายเอาจื้อ เตวบุตรกับใผกับตุ๊ลุงเนี่ยจด ทุกบาททุกสตางค์ต้องจดลงบัญชี บ่หื้อมันได้สูญหาย บ่ได้หื้อสูญดินสูญทราย ตี้เฮาจะเขียนฮี่ต๋า เพราะตี้มันจื้ออะหยังเนี่ย ตั๋วอะหยังเนี่ย แล้วจะเขียนว่าจะใดน่ะ กับเวลาส่งฎีกาส่งซองไปต๋ามบ้านน่ะ เตื้อมันก็อักษรบ่ถูกพ่อง ก็เพราะมันอ่านบ่ฮู้ เดาเอาพ่องนะ ตางเตื้อก็ไม้การันต์หายพ่อง ตางเตื้อก็ตั๋วนั้นหายพ่อง ต้องขอสุมาอภัยตวยเน่อ ใผจะอู้ตวยเข้ามาเน่อ 0817836540 เวลาก็ไปเรื่อยๆ ใก้จะหมดเวลาแล้วเน่อ แล้วก็ยิ่งใก้เข้ามาตุ๊ลุงก็คงจะต้องล่ำลา ล่ำลาไปไหน ไปไหน เพราะว่าต้องเตรียมงาน แต่คืนนี้ตื่นตี 3 15 นาที จ๋นเถิงบัดนี้บ่หลับเตื้อ นั่งกึ๊ด นั่งขีด นั่งเขียน นะ ยิ่งใก้เข้ามาก็ต้องเตรียมงาน เจริญปอน นมัสการ เอ้า เถิงวันนั้นก่ำลังว่ามีฟ้ามีฝนครับ วันนั้นเนาะ โอ้ บ่มี ในวังนี่ปะโต้ถามว่า 10 ปี๋มานี่ฝนไม่เคยตก เออ เปิ้นมีของดีเตวดา เปิ้นฮู้ แต่มันตกก่อนนี่ตกอะ ตวมงานไม่มี น่ะครับ เออ ถ้ามันบ่มีฟ้ามีฝนนี่ โอ้โห คนมันตึงจะขนาดครับ เออ นะ มาเลย ไม่มี ตี้อื่นมี ตี้นี่บ่ตก แต่ถ้าแล้วงานลำว่าเน่อ บ่แน่ครับเนาะ เออ แล้วงานแล้วก็พังลงมาละ ถ้าแล้วงานนี่ เพราะบอกเปิ้นละเหรอ เตียวดาเป๋นหยัง เอาเต๊อะ เออ ขอบคุณเน่อ สาธุ จากแม่ริม เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า เออ เจริญปอน บ่าใด โยมแม่โทรมาจากเวียงป่าเป้า บ้านห้างต่ำ โยมแม่คำบุญฟังอยู่เน่อ สถานีชัดเจน พระธรรมของท่านก็ชัดเจนดี สาธุ ใส่กัณฑ์ธรรมหรือยัง จ้อม เจ้า จ้อมกัณฑ์ธรรมหรือยัง ยังบ่ได้จ้อม เออ เจ้า จ้อมกัณฑ์ธรรมอย่า 5 บาทเน่อ เจ้า ก้ามันชัดเจนดีนะ เจ้า ครับ โยมแม่ เออ อนุโมทนาบุญตวยเน่อ สาธุ ถ้ามันบ่ชัดใส่ 3 บาท ถ้ามันชัดเจน 5 บาท ถ้าหื้อดีก็ 20 เน่อ อู้เล่นบ่ได้เน่อ เออ ดี ตังปี้น้องตังเวียงป่าเป้านี่ เออ มาแรง อันตังน่านนี่มีก้าป้อหนานประเสริฐคนเดียว หมู่นั้นหายแซ็บ ป้อหนานนี่ติดต๋ามตลอดอะ ลาบลาบเมื่อคืนโทรผิด เฮาบ่หลับ สะดุ้งตื่น ป้อหนานโทรมา เออ ขอโทรมาเต๊อะตุ๊ลุง ป้อหนานโทรผิดว่ะ แซวเล่นๆ กั๋นบ่ได้เน่อ บ่มีใผโทร ตุ๊ลุงก็อนุโมทนาประกาศรายจื้อรายนามญาติโยมเน่อ ตี้ได้ฮ้อยได้ฮอม อาจจะ เออ บ่ได้ บ่ประกาศแล้วเนาะ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ว่า ไหนใผได้เบอร์ของผัวบุญธรรมน่ะ เปิ้นจะไปจั่งใด ไหนใผฮู้ว่าเปิ้นจะไปตวยเปิ้น ไหนใผได้เบอร์เปิ้นเนี่ย แล้วแม่อยู่ไหน แม่ก็อยู่เวียงป่าเป้าเนี่ย ป้อบุญ อ๋อ เออ หื้อเบิดหลังไมค์ก็โทรมา ก็อยู่เวียงป่าเป้า บ่ฮู้จักกั๋นกา มันไก๋กั๋น มันไก๋ ก็ 16 กิโลกั๋นเนาะ เออ เออ ก็เปิ้นจะเหมารถมาสามลำรถตู้เปิ้นว่า เออ น่ะ แม่ค่ะ ไปตวยเปิ้นเนี่ย เออ เออ เดี๋ยวหลังไมค์ค่อยอู้กั๋นเน่อ เจ้า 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 สาธุ เออ อี่แม่จะไปตวยป้อบุญธรรมได้ยินก็เดี๋ยวก็ค่อยโทรอู้กั๋นเน่อ จะได้อู้นะ หลังไมค์เอาเนาะ เปิ้นจะมาตวยกั๋น แต่คนเขาอยู่ไก๋กั๋นหน่อย 16 กิโลก็บ่ใจ้ใก้ๆ เน่อ ขอบคุณอนุโมทนาบุญกับโยมธนวัฒน์ โยมจันทร์โสม คำแสงเน่อ โยมแม่ศรีไว ชัยปัญญา ลุงชัย ป้าวัน จันทร โยมอรันตรี เกษมศักรินทร์ แม่อุ๊ยจันทร์ จันทร แม่อุ๊ยยาใจ๋ บุตรชัยเน่อ ขออนุโมทนาตวย โยมสุธรรม โยมจันทร์ทิพย์ ญาติจอมอินทร์ แม่อุ๊ยบัวจิ๋น รังทศรี แม่สมจิต บุญโทย โยมประสิทธิ์ โยมวันทมน ปานพรหม โยมสรายุทธ บัวใจ โยมอุไร จุ่มปี๋ โยมวงเดือน บุญโทย โยมป้ออินคำ แม่พิสมัย ลินสินจ้อย โยมวัชรพงษ์ โยมปุณณิภา ลินสินจ้อย โยมทิชาติ โยมจำเรียง เตชะมง ขอบคุณอนุโมทนาบุญตวยเน่อ เวลายังมีอยู่ ใผจะอู้ก็โทรเข้ามาได้ ถ้าบ่มีใผอู้ ตุ๊ลุงก็จะอู้ประชาสัมพันธ์ไปเน่อ โทร บ่ใจ้ว่า เออ ตุ๊ลุงอู้แล้วดักปิ้ง บ่ใจ้นะ โทรเข้ามา แทรกเข้ามาได้ เดี๋ยวก็จะได้วางตางนี้ก็อู้ฮับตางโทรศัพท์ ถ้ามันจะดักไป ขอบคุณแม่อุ๊ยหม่อน บุญช่วย พรหมนิมิต พร้อมครอบครัวเน่อ ยังเนิ้งสารภี นี่เปิ้นมาร่วมหล่อพระเจ้าทองคำ 3,000 บาท ขอบคุณโยมอำพร เนินนินถึก แม่มาลัย พันวงศ์ โยมอินจันทร์ โยมสุปราณี รูมา พร้อมญาติมิตรม่วงเขียวเน่อ อันนี้เปิ้นจะเอาโรงตานมานึ่งโฮง แล้วก็มีร้านเนี่ย กาแฟเทพเสด็จ แล้วก็มีของป้อหลวง อะหยังก่อนะ ลืมจื้อแล้วฮะ ป้อหลวงก้อน อันนี้โฮงตานลาบ จะเอามาตวย แล้วก็มีของแม่อุ๊ยหม่อน มั่นใจปีน ตะคืนนี้ลูกหลานเปิ้นไลน์แจ้งมา แม่อุ๊ยฮ่วมต้นเงินนึ่งต้นเน่อ โอ้ แม่อุ๊ย 100 ป๋ายแล้วเน่อ เออ ตุ๊ลุงหื้อ 120 บ่าเดี่ยวป๋ายมาแล้วเน่อ อดเอาแหม 19 ปี๋เน่ออุ๊ยเน่อ แม่ ขอขอบคุณโยมวิทูล โยมไพรจิต โยมชิดชนก นางสาววนัชพร ใจสุข อันนี้นำทองแท่งมาร่วมทำบุญ 1 วิ่น 1 กรัม เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ เจ้า จ้า โทรจากแม่ขจารย์เวียงป่าเป้าเจ้า เออ ว่าจะได้เจ้า วันตี้ 22 นี่ก็จะไปเน่อเจ้า เอารถตู้ไปกั๋นเจ้า แม่ขจารย์ แม่จิรพันธ์เน่อเจ้า สาธุ สาธุ อนุโมทนา ถ้าใผจะ ไปตวยก็เอิ้นได้เน่อ จะ ถ้าใผจะไปตวยก็ได้นะเจ้า จะเพิ่มรถแหมเจ้า เออ ปี้น้องตางเวียง แม่ขจารย์ฟังเน่อ โยมปี้หยังก่อ จิรพันธ์ โมป้อเจ้า เออ โยมปี้จิรพันธ์ โมป้อ เจ้า โมป้อเนาะ อันเบอร์โทรปี้หยังก่อ เดี๋ยวเผื่อโยมนี้เปิ้นฟังเปิ้นจะได้โทรประสาน 087 055 3190 เจ้า 087 055 3190 3190 เอา ปี้น้องตางแม่ขจารย์ ใผ เวียงป่าเป้าได้หมดเลยเจ้า เวียงป่าเป้า เวียงป่าเป้า ใผฟัง เจ้า จะไปตวยจะมาตวยโยมจิรพันธ์เน่อ ติดต่อได้ตี้เบอร์ 087 055 3190 เน่อ เจ้าค่ะ ก็ลด เจ้าค่ะ คนละหมื่นเนาะ ตี้เหลือเอามา เอามาเกิดตุ๊ลุงอะ เก็บไว้ 200 อะ เหลือแหม 9800 เอาหอมตุ๊ลุงเนาะ เจ้า เจ้า สาธุเนาะปี้เน่อ เจ้า เออ ค่ะ เป๋นสะพานบุญหื้อเน่อเจ้า สาธุ เจริญปอน โอ้ ปี๋นี้ปี้น้องตางเจียงฮายเปิ้นจะมากั๋นหลายเนาะ จากเวียงป่าเป้า จากแม่ขจารย์ ตางน่านป้อหนานประเสริฐสู้เปิ้นบ่ได้ ดักปิ้ง เสี่ยวป้อหนานเล่นบ่ได้ ปี้น้องตางนี่สายตางเวียงป่าเป้านี่ ตางเจียงฮายนี่ปี๋แล้วปู๊นในเมือง อำเภอแม่ลาว อำเภอเมือง รอบเวียงหมู่นี้ แม่ข้าวต้ม ปี๋แล้วนี่มาเป๋น 10 ลำรถตู้นะ เออ ปี๋นี้ก็ถ้าจะหลายอยู่ โควิดไม่มีปัญหา โควิดไม่เป็นอุปสรรค แต่ย้ำเตือนเน่อ จะไปลืมเอาหน้ากากมาตวย ปี๋นี้ใส่หน้ากากเข้าหากั๋น แล้วก็ก๋านอาหารก๋านกิ๋น ปี๋นี้ก็คงจะต้องดูแลจ้วยกั๋นหน่อย โดยเฉพาะโฮงตาน ตุ๊ลุงก็ลวดแจ้งตวยเน่อ ลวดย้ำเตือนตวย เจ้าภาพโรงทานทุกโรงทาน ถ้าเป๋นไปได้ ขอเมตต๋าได้บรรจุกล่อง เป๋นอาหารกล่อง บ่ต้องเอาเป๋นหม้อเน่อ เพราะถ้าเฮาเอาเป๋นหม้อ คนจะไปรุมกั๋น แต่ว่าตุ๊ลุงก็ลองปรึกษาญาติโยมศรัทธาเจ้าภาพตวยว่า พอเวลาประมาณสัก 11 โมง เฮาก็จะหื้อเจ้าภาพหรือจะมีเจ้าหน้าตี้ไปคอยอำนวยความสะดวก ยกอาหารไปแจกหื้อญาติโยมตี้เปิ้นนั่งต๋ามศาลา ต๋ามเต็นท์ จุดต่างๆ ของใผตึกไหน ของเจ้าตี้นึ่งตึกนี้ เจ้าตี้สองก็ต่อไป เปื้อความเป๋นระเบียบ อันนี้ปี๋นี้ก็คงจะขอความร่วมมือได้จ้วยกั๋น อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง รอบสองเลยเจ้า นี่ใหญ่ ตี้แม่ว่าแม่จะขอเบอร์โทรป้อบุญธรรมนะ แม่บ่เอาอะ แม่จะไปตวยแม่จิรพันธ์ เพราะแม่อยู่ใก้กั๋นเจ้า เออ ดีมาก ได้แล้วเนาะ ได้เบอร์แล้วเนาะ เจ้า เออ แล้วก็ไปลืมจ่ายก้ารถเปิ้นเน่อ หมื่นนะ เออ แม่ กั๋นทำแล้วก็ อัน เออ แม่นหยังก็ อันวันเกิด เออ ตุ๊ลุงเนี่ยแม่ก็ฮอมไปเนี่ย วันตี้แม่ไปอันวัดป่าหินนะเจ้า เออ แล้วก็มา แก้วเทพอะเจ้า เออ อันนั้นบ่มีแล้วลูก ก็อันใหม่ก่ะ มาใหม่ก่ะ มาใหม่ก่ะ มีแหมใหม่ก่ะ เออ เอามาแหมใหม่ก่ะเด้อ เจ้า เจ้า อันนั้นก็เตศน์หื้อฟัง ลองมาวัดป่าหิน มาก็เตศน์ตึงวันตึงวัน เอาจบกั๋นไปแล้ว เอาใหม่ก่ะเน่อ เอาใหม่เนาะ เออ เจ้า สาธุ สาธุ เนี่ย อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊าไอ้นะ ม่วน เออ ได้อู้กั๋นไปตวย ก็อนุโมทนาบุญขอบคุณตวย เรื่องโฮงตาน ย้ำแหมกำ ถ้าเป๋นไปได้เน่อ แต่ว่าถ้าจะเป๋นน้ำเป๋นอย่างอันนั้นก็สุดแล้วแต่ แต่ถ้าเป๋นไปได้ ก็ขอความร่วมมือ ทำเป๋นกล่อง ทำเป๋นอาหารกล่อง แล้วก็บรรจุในถุงแส้วให้เรียบร้อย พร้อมตี้จะหิ้วไปแจกเปิ้น โยมเปิ้นนั่ง คนเฒ่าคนแก่เปิ้นนั่ง เฮาก็แบกไปแจก เสียไปบ่ต้องพะวงว่ากั๋วมันบ่กุ้มอะ สมมติคนนี้ 200 ชุด ตึกนี้แหมหอม 200 คนก็ต่อไป มันจะได้ทั่วถึง บ้านป่าติ้วก็จะบ่ได้เอาละ บ้านหม้อก็บ่ได้เอาไปละ กู้เตื้อนี้กว่าจะเถิงคนเฒ่าป่าติ้ว ติ้วไปก่อน บ้านหม้อเอาไปก่อน ปะโต้ รถพ่วง แม่เป๋นเจ้าเหย เอาถุงดำไปหมดก็มี ไอ้คนตี้บ่มาได้กิ๋นน่ะ คนมาบ่ได้กิ๋นน่ะเมาะ อันนี้ก็ขอความร่วมมือประชาสัมพันธ์ไปตวย ปี้น้องตี้จะนำโรงตานมาร่วม แต่น้ำนี้อนุญาตตั้งเป๋นอันน่ะ เพราะว่าน้ำนี้เอามาใส่ถุงมาแจกมันกิ๋นบ่ฮู้ตาง ก็ลวดแจ้งญาติโยมตังหลายตวย เอาละเนาะ อู้ไปอู้ไปเวลาก็หมดลง ก็ขอนำรายก๋านจากไปก่อนเนาะ เดี๋ยวก็ปบปะกั๋นในวันเจ๊าต่อๆ ไป ถ้าวันไหนตุ๊ลุงหิวเพลียก็หั้น อะหยัง เด็กหญิงจันดีว่าจาใด อ้าว เจริญปอน ลำก่อน โอ้กะ เออ เรียบร้อย ถามหน้าไมค์หลังไมค์กะ ถามหลังไมค์เนี่ยเหรอ อันนี้หน้าไมค์อยู่นะ เออ เรียบร้อยไปแล้วแม่ เออ เออ อันทุเรียนลำก่อ ลำหมดอะ อาหารของโปรด อัน เข้าใจ๋ เวลาจะหมด ก็เดี๋ยวค่อยอู้กั๋นหลังไมค์ เวลาหมดแล้ว เน่อ นี่อู้หลังไมค์แล้วนะ เออ อันนี้เฮายังบ่ได้ปิดสถานีเตื้อ ขอบคุณอนุโมทนาบุญกับญาติโยมตังหลายเน่อ วันนี้แม่นึกว่าหลังไมค์ เจริญปอน นำเวลาจากไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง